Hi, good morning children. So here the story, the main story starts here, the VT Nazruddin. So previous video is in the YouTube channel. You go through that and come here. So the VT Nazruddin, a poor traveler, was walking through the streets of AK Shahir. He had a little to eat for 2 days. He had spent his last penny and all the remainder in his pockets for a piece of dry bread. So a poor traveler. The traveler is very poor. The traveler means who roams here and there. So he doesn't have any place to the permanent place he did not have. So he is moving always. So he is called traveler and he is poor. A poor traveler was walking through the streets of AK Shahir. He had a little to eat for 2 days. Only rendu rojulaki saripada matrame food atani daggara undi annattu. Okay. He had spent his last penny and all that remained in his pockets was a piece of dry bread. So atan daggara unna dabbulani kalchu pettin tarvata ayana daggara undi matram only oka dry bread piece. Okay, next. As he passed by an eating house, he saw several people sitting around the fire eating and drinking. On the fire there was a large cooking pot full of meatballs giving off a lovely smell. They can be sure that the smell made the hungry man's mouth water. So he passed by an eating house. Eating house means a tiffin center or a hotel, whatever it is called as eating house. Okay, he saw several people sitting around the fire. So he is saying when we saw a tiffin center or a water hotel, so the people will sit around the tables and they eat like that. In this eating house also the several people are there eating and drinking. So they are drinking tea or whatever they are drinking and eating. On the fire there was a large cooking pot. Okay, akaduna fire paina what is there, a large cooking pot full of meatballs giving off a lovely smell. Dantlo full of meatballs unnayanta avi lovely smell ni istunnayi. Manamu hotel daggara gaani restaurant ki vellinappudu aa food smell anedi manaki noru ooristha untadi ani antam kada. So that is, you can be sure that this smell made the hungry man's mouth water. Manaku kuda itlanti smell vachinappudu mana mouth lo kuda water vachesthe automatic. Okay, atla annattu. Next, the owner of the eating house stood there serving his customers. He asked the traveler if he wanted to buy some meatballs, but the poor man turned away. A man without money never buys anything, he said. The owner of the eating house, evarite akada owner nilabadunnaro atanu valla customer ki serve chestunnadu. He asked the traveler if he wanted to buy some meatballs. So nikemaina kavalani ee meatballs kavalani atanu owner ee poor traveler ni adugutadu. నెక్స్ట్, బట్ ద పూర్ మ్యాన్ టర్న్డ్ అవే, అతను ఇట్లా వెనక్కి తిరిగి ఎ మ్యాన్ వితౌట్ మనీ నెవర్ బైస్ ఎనీథింగ్ అని ఏమన్నాడు, ఎవరికైతే డబ్బులు ఉండవో వాళ్ళు ఏదీని కూడా కొనుక్కోలేరు అని చెప్పేస్తాడు. సో ద నెక్స్ట్ పేజ్, యట్ ద ట్రావెలర్ వాక్డ్ అండ్ టు అండ్ ఫ్రో, అంటే ఇలా ముందుకి వెనక్కి నడుస్తూ ఉన్నాడు అక్కడే. ఎంజాయింగ్ ద స్మెల్, ఏం చేస్తున్నాడు అక్కడ ముందుకు వెనక్కి నడుస్తూ ఆ స్మెల్ని ఎంజాయ్ చేస్తున్నాడు. ఓకే, he took the piece of dry bread out of his pocket and held it over the pot. Em chesadu atan daggara unna piece of bread ni iskoni aa pot paina betti after a minute or two he slowly ate the bread and he tried to imagine that it tasted better when he had the smell of meatballs. aa meatball smells ni aaswadistu ee bread mukkani tintunnadu. ఇమాజిన్ చేసుకుంటున్నాడు అతను మీట్ బాల్స్ తింటున్నాడు అన్నట్టు ఇమాజిన్ చేసుకుంటూ అతని దగ్గర ఉన్న డ్రై బ్రెడ్ని తినేస్తున్నాడు. ద ఈటింగ్ హౌస్ కీపర్ గాట్ యాంగ్రీ వెన్ హీ సా ద మ్యాన్ డూయింగ్ దిస్. సో ఇట్లా చేసినప్పుడు ఓనర్ ఎవరైతే ఉన్నారో అతనికి కోపం వచ్చేసింది. ఓకే, హీ టుక్ హోల్డ్ ఆఫ్ హిస్ ఆర్మ్ రఫ్లీ అండ్ హరీడ్ అరౌండ్ ద కార్నర్ ద మెజిస్ట్రేట్స్ కోర్ట్ ఇట్ హ్యాపెండ్ నస్రుద్దీన్ ద హోడ్జా వాజ్ యాక్టింగ్ యాజ్ మెజిస్ట్రేట్ దట్ డే. ఎవరైతే అక్కడ జడ్జిలు ఉంటారు కదా కోర్టులో, మెజిస్ట్రేట్ కోర్ట్కి వెళ్ళిన తర్వాత అక్కడ ఎవరు మరి జడ్జ్ ఎవరు, నస్రుద్దీన్ హోజ్డా అంటే హోడ్జా ఏదైతే ఈ వర్డ్ ఉందో ఇది ఈ వర్డ్ మనము జడ్జ్కి యూజ్. హీ టుక్ హోల్డ్ ఆఫ్ హిస్ ఆర్మ్ రఫ్లీ అండ్ హరీడ్ హిమ్ రౌండ్ ద కార్నర్ టు ద మెజిస్ట్రేట్స్ కోర్ట్ ఇట్ హ్యాపెండ్ దట్ నస్రుద్దీన్ ద హోడ్జా వాజ్ యాక్టింగ్ యాజ్ మెజిస్ట్రేట్ దట్ డే. సో ఈ కోర్టులో నస్రుద్దీన్ అనేవాడు జడ్జిగా ఉన్నాడు ఆ రోజు. ఓకే, వెన్ హీ ఆస్క్డ్ దట్ ద మ్యాటర్ వాజ్ ద ఈటింగ్ హౌస్ కీపర్ సెట్ టు హిమ్. సో మ్యాటర్ ఏంటి అని అడిగినప్పుడు ఆ ఓనర్ ఎవరైతే ఉన్నారో అతను చెప్పేస్తున్నాడు. దిస్ మ్యాన్ కేమ్ ఇన్ టు మై ఈటింగ్ హౌస్ వితౌట్ ఎనీ మనీ అండ్ హెల్ప్డ్ హిమ్సెల్ఫ్ విత్ ద హెల్ప్ స్మెల్ ఆఫ్ మీట్ బాల్స్ విచ్ వర్ కుకింగ్ ఇన్ ద పాట్ హీ మస్ట్ బీ ఫోర్స్డ్ టు పే.
సో ఇతను ఎవరైతే ఇక్కడ ఉన్నారో ఈ మనిషి నా హీటింగ్ హౌస్కి వచ్చి మనీ పే చేయకుండా అతనికి అతని హెల్ప్ చేసుకొని మా స్మెల్ని ఆ మీట్ బాల్స్ని స్మెల్ని అతను ఎంజాయ్ చేస్తూ కుకింగ్ పాట్లో ఉన్న డ్రై బ్రెడ్ని తీసుకొని తినేశాడు. సో ఇతను డబ్బులు మాకు చెల్లించాలి అని అంటు ద ఓడ్జా టుక్ 2 pennies ఫ్రమ్ హిస్ పాకెట్ బట్ దెమ్ బిట్వీన్ హ్యాండ్స్ అండ్ షుక్ దెమ్ టుగెదర్ బ్యాక్వర్డ్స్ అండ్ ఫార్వర్డ్స్ అగైన్స్ట్ ద ఈటింగ్ హౌస్ కీపర్ రైట్ ఇయర్. సో ఆ జడ్జ్ ఎవరైతే ఓడ్జా ఎవరైతే ఉన్నారో అక్కడ అతను 2 pennies అంటే 2 pies తీసుకొని ఎవర ఏ కాయిన్స్ ఉంటాయి కదా పెన్నీస్ అంటే ఇక్కడ కాయిన్స్ ఓకే ఆ 2 coins తీసుకొని ముందుకి వెనక్కి ఇట్లా షేక్ చేస్తూ ఉన్నాడు అన్నట్టు అక్కడ ఈ ఓనర్స్ రైట్ ఇయర్లో. ఓకే క్యాన్ యూ హియర్ ఎనీథింగ్ హీ ఆస్క్డ్ ద మ్యాన్ నీకేమైనా వినిపిస్తుందా అని ఇతను అడిగాడు. ఎస్ సార్ ఐ కెన్ ద ఈటింగ్ హౌస్ కీపర్ రిప్లై అవును నాకు వినిపిస్తుంది అని హౌస్ కీపర్ రిప్లై ఇచ్చాడు. ఓకే నౌ క్యాన్ యూ స్టిల్ హియర్ సంథింగ్ ద హోస్ట్ ఆస్క్డ్ యాజ్ హీ షుక్ ద 2 pennies టుగెదర్ అగైన్ ఇస్ ద మ్యాన్స్ లెఫ్ట్ ఇయర్. సో అట్లానే ఈ లెఫ్ట్ ఇయర్లో కూడా అతను షేకింగ్ చేస్తూ ఉన్నాడు అప్పుడు కూడా సౌండ్ వస్తుంది కదా. ఎస్ సార్ ఐ కెన్ స్టిల్ హియర్ ద పెన్నీస్ షేకింగ్ టుగెదర్ బట్ వై ఆర్ యూ డూయింగ్ దిస్ అవును నాకు వినిపిస్తుంది కానీ నువ్వేం చేస్తున్నావు ఎందుకు చేస్తున్నావు ఇట్లా అని అతను అడిగాడు. ద హోర్జా పుట్ ద పెన్నీస్ బ్యాక్ ఇన్ హిస్ పాకెట్ అండ్ ఆన్సర్డ్ షూర్లీ ద సౌండ్ ఆఫ్ మనీ ఈస్ ఫేర్ పేమెంట్ ఫర్ ద స్మెల్ ఆఫ్ ఫుడ్. సో హోర్జా ఎవరైతే ఈ నసరుద్దీన్ తెలివిమంతాడు కదా మళ్ళీ అయితే అవును కదా నీకు వినిపిస్తుంది అని తర్వాత షూర్లీ ద సౌండ్ మనీ ఈజ్ ద ఫేర్ పేమెంట్ ఫర్ ద స్మెల్ ఆఫ్ ఫుడ్. సో ఏదైతే ఇతను స్మెల్ చూసి వచ్చాడో దానికి ఈ సౌండ్ అనేది ఫేర్గా సరైన పేమెంట్ అన్నట్టు సరే తీసుకో అని అన్నాడు. యు హ్యావ్ దేర్ ఫోర్ బీన్ పేట్ వైస్ కదా 2 సార్లు కట్టేశాడు ఇతను. ఇక్కడ లెఫ్ట్ ఇయర్లో సౌండ్ వచ్చింది అది కట్టేశాడు. సో రైట్ ఇయర్లో కూడా సౌండ్ వచ్చింది కదా అది కూడా చెల్లించేశాడు అని అన్నాడు. అండ్ దట్ ఈస్ మోర్ దెన్ ఎనఫ్ సో ఇది నీకు కావాల్సిన దానికంటే ఎక్కువ అని ఎవరైతే జడ్జ్ ఉన్నాడో అతను చెప్పేశాడు. లెట్ ద పూర్ ట్రావెలర్ కంటిన్యూ హిస్ జర్నీ సో అతన్ని వదిలేసి అతను జర్నీని కంటిన్యూ చేయమని ఇతను చెప్పేస్తాడు. సో హౌ నసరుద్దీన్ క్యారెక్టర్ ఈస్ వి నోన్ అబౌట్ ద నసరుద్దీన్ సో హీఈస్ ద ఫన్నీయెస్ట్ మ్యాన్ అండ్ ద వెరీ స్కిల్ఫుల్ పర్సన్ ఓకే హూ డీల్స్ విత్ ఎనీ సిచ్యువేషన్. థ్యాంక్ యూ సో మచ్ కీప్ సబ్స్క్రైబింగ్ అవర్ ఛానల్ ఇఫ్ యూ హ్యాడ్ ఎనీ డౌట్స్ ప్లీజ్ కామెంట్ ఇన్ ద కామెంట్ సెక్షన్ ప్లీజ్ లైక్ దిస్ వీడియో అండ్ షేర్ టు యువర్ ఫ్రెండ్స్. Thank you.